ดื่นๆ เนาะค่ะ เนี่ยก็หิวข้าวนะคะ กินอาหารฝรั่งบ่อยู่ท้องอีหลีค่ะ ก็เลยเฮ็ดไข่เจียวกรอบนะคะ ไข่เจียวก็ทอดกรอบกรอบ แล้วก็พริกน้ำปลากิน เห็นบ่คะ หน้าตากินบ่ หน้าตาน่ากินบ่พุ้นน่ะ ทอดออกมาใหม่ๆ เด้อค่ะ น้ำมันยังเป็นฟองๆ อยู่นี่ เห็นบ่คะ ไข่สองหน่วยค่ะ เดี๋ยวกินเลยนะจ๊ะ มื้อนี้กินในห้องนอนค่ะพี่น้อง เพราะว่าแม่น้อยเบิ่งรายการข่าวของเมืองไทยอยู่ เปิดปิดเสียงไว้ แต่ว่าหันตาเบิ่งอยู่นะคะ เดี๋ยวจะซิมให้พี่น้องเบิ่งนิดหน่อยเนาะค่ะ ว่ามันจะกรอบแค่ไหน ฟังเสียงสิล่ะ ฟังเสียงมันติล่ะนี่ น่ากินมาก บักลาดิซ่า เดี๋ยวจะกินข้าวนอกบ้านกับพ่อใหญ่ กรอบแซ่บ สมใจอยากค่ะ ยามหิวมา ไข่เจียวก็แซ่บเนาะพี่น้อง แต่มื้อนี้อยากกินแบบกรอบ พริกป่น น้ำปลา ใส่ผงชูรสจักหน่อย บักนาว แล้วๆ ค่ะ แซ่บ ลองไปเฮ็ดเบิ่งนะคะ เมนูยามดึก เอาแค่นี้ก่อน แม่สิเบิ่งข่าวต่อ กินต่อ เอาแค่ให้หายคิดฮอดกันเนาะ แล้วก็จะใจจ้า รักนะ จุ๊บๆ